ชีวิตเฮาเนี่ยมีความตั้งมั่น โดยเฉพาะพลังตี้เฮาจะเกิดขึ้น พลังภายใน พลังภายนอก คนเฮามันมีโรคภัยไข้เจ็บขึ้นมา ตี้มันป่วยไปปุ๊บทนอยู่บ่ได้ ละทิ้งสังขารไป เพราะหยัง เพราะศรัทธาความเชื่อมั่นนะ พอความเชื่อมั่นมันบ่เกิดปุ๊บ ความท้อแท้มันก็จะเกิดนะ ความท้อแท้มันจะเกิด ความอดทนมันก็อ่อนก๋ำลังลง ยิ่งอ่อนก๋ำลังลงไปปุ๊บ ภูมิต้านทานมันก็บ่มี เหมือนกับเฮาท้อถอยกับสิ่งเหล่านั้น เพราะฉะนั้นเฮาจะต้องมีสติในก๋านต่อสู้ ต่อสู้ด้วยก๋านจะใดนะ อันนี้เป๋นต้น ต่อสู้ด้วยก๋านชนะสิ่งเหล่านั้นหื้อได้ มันมีวิธีก๋านจะใด แก้ไขปัญหาตรงนั้น มันตุ๊กข์ตรงไหน มันลำบากนะ แก้ไขตรงนั้น เหมือนกับเฮากิ๋นยานะ เฮากิ๋นยาหื้อถูกกับโรค เจ็บหัวแล้วกิ๋นยาแก้เจ็บหัว เจ็บต๊องกิ๋นยาแก้เจ็บต๊อง ปวดเขี้ยวเฮาก็กิ๋นยาแก้ปวดเขี้ยวนะ เป๋นหนองอักเสบต่างๆ เฮาก็ต้องหายาแก้อักเสบเป๋นหนองขึ้นมา เนี่ย ถ้าเฮาฮักษาตรงจุดปุ๊บเนี่ย นั่นแหละเฮาถือว่าเฮาชนะ เมื่อเฮาชนะปุ๊บ มันก็หายบรรเทาลงไป ทุกอย่างมันมีปัจจัยของมัน มีตั้งน้อย มีตั้งก๋าง มีตั้งใหญ่ เนี่ย ถ้าเฮาแก้ปัญหาตรงจุด แก้ตั้งแต่ 1 ขึ้นไปจ๋นเถิง 10 อาศัยความอดทน อาศัยความพากเพียร เนี่ย ทุกสิ่งทุกอย่างมันก็จะสงบระงับไปได้ แต่ต้องแก้ปัญหาหื้อตรงจุด อย่างความฮ้อนก็แต่แก้ความฮ้อนด้วยความเย็น เมื่อความเย็นเฮาก็ต้องแก้ด้วยความฮ้อน เหมือนสภาพอากาศตี้อยู่ในปัจจุบันนี้นะ อันนี้ก็คืออารัมภบทเบื้องต้นนะ บ่ได้อู้เมินก็เลยอารัมภบทยาวหน้อยนะครับนะ ศรัทธาญาติโยมทั้งหลายนะ ในช่วงนี้ก็จะมีกิจการก๋านงานต๋ามภารกิจ บ่ว่าจะภารกิจของโรงเรียนวิสุทธิวิทยากร ตี้สืบทอดเจตนารมณ์ของหลวงปู่พระราชธรรมลังการ สนองงานต้านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง ผู้รับใบอนุญาตโรงเรียนวิสุทธิวิทยากร ก็เยียะหื้อโรงเรียนวิสุทธิวิทยากรเป๋นโรงเรียนตี้สร้างบุคลากร สร้างศิษย์เก่าเฮาเยอะแยะมากมาย เป๋นหน้าเป๋นต๋า เป๋นข้าราชการ ทหาร ตำรวจ บำเพ็ญประโยชน์หื้อกับสังคมเฮา โดยเฉพาะในยุคปัจจุบันจะหันหลายผู้หลายต้านเป๋นอาจ๋ารย์วัดพ่อง บำเพ็ญประโยชน์หื้อกับวัดวาอารามพ่อง เป๋นโฆษกพ่อง นะ เป๋นศาสนพิธีพ่อง เป๋นอนุศาสนาจารย์พ่อง นะ ศิษย์เก่าโรงเรียนวิสุทธิวิทยากรทำงานหื้อเปิ้น ในด้านคณะสงฆ์ก็จะทำงานในเรื่องของเจ้าคณะตำบล อย่างตี้ผ่านมาก็จะมีกิจการก๋านงานในเรื่องของงานฌาปนกิจนะ บ่ว่าจะเป๋นหลวงพ่อพระครูสุพัฒน์ สมุห์สุภัททิตสังวโร อดีตเจ้าอาวาสวัดน้ำล้อมนะ ตี้ผ่านมาก็อาศัยเกยอยู่วัดน้ำล้อมมา ก็เลยไปจ้วยก๋านจ้วยงานเปิ้นนะ ล่าสุดนี่ก็จะเป๋นงานฝ่ายปกครองคณะสงฆ์ตำบลเวียงเหนือนะ เขต 2 นะ ก็คือตะวานี่ก็จะไป เปิ้นฮ้องว่าปฏิบัติหน้าตี้นะ ก็คืองานขาวดำ ก็คืองานศพของหลวงปู่ หลวงพ่อพระครูมงคลคุณธาดา อดีตเจ้าอาวาสวัดศรีล้อม หรือว่าหลวงพ่อบุญสมธรรมจารี อดีตเจ้าอาวาสวัดศรีล้อม ตี้เปิ้นได้มรณภาพลงไปนะ มรณภาพวันตี้ 18 นะ วันตี้ 18 เวลา 5 ทุ่มเนี่ย 23 นาฬิกา 15 นาทีนะ ตี้เปิ้นได้มรณภาพลงไป แล้วก็ได้ทำกิจกรรมกั๋น จัดแจ๋งแต่งต๋ากั๋น เริ่มตั้งแต่จัดสถานตี้นะ จัดสถานตี้ แล้วก็จ๋นเปิ้นฮ้องว่าประกาศหื้อกับคณะสงฆ์เฮาได้มาร่วมกิจกรรมกั๋น ได้มาร่วมกิจกรรมกั๋น ได้มา เปิ้นฮ้องว่าคารวะสรงน้ำศพกั๋นตี้ตะวา โดยจะมีพระเดชพระคุณหลวงพ่อพระจินดารัตนาภรณ์นะ หลวงพ่อพระจินดารัตนาภรณ์ เจ้าคณะจังหวัดลำปางนะ มาเป๋นพิธีรดน้ำศพหลวงพ่อพระครูวรการโกวิทนะ รองเจ้าคณะจังหวัดลำปาง วัดนากวมเหนือนะ มาเป๋น เปิ้นฮ้องว่ารองประธานในก๋านร่วมกิจกรรมงานหลวงพ่อพระครูมงคลคุณธาดา หลวงพ่อบุญสมธรรมจารีเฮา หลวงพ่อเจ้าคณะอำเภอเมืองลำปาง พระครูอนุศาสน์วรธรรม พระครูสุริธรรมโส พระครูสุริธรรมโสภิต เลขารองเจ้าคณะอำเภอเมืองลำปาง เลขานุการเจ้าคณะจังหวัดลำปางนะ หลวงพ่อพระครูอุดมสิริทัศน์นะ เจ้าคณะตำบลทุ่งฝายนะ หลวงพ่อพระครูสุวิมลธรรมานุสิทธิ์นะ เจ้าอาวาสวัดเขาตึกเชียงมั่น เจ้าคณะอำเภอเถินนะ ก็มาร่วมกิจกรรมกั๋นนะ ตะวานะ เข้ามาประกอบพิธีกั๋นนะ ในก๋านงานรดน้ำศพหลวงปู่ พระครูมงคลคุณธรรม หลวงพ่อบุญสม ธรรมจารี อดีตเจ้าวัดวัดศรีรอบ นะ ตะวานี่ นะ ก็มาพระสงฆ์องค์เจ้า เฮาก็มาร่วมกั๋นเยอะแยะมากมาย นะ ในตี้ข่วงแก้วอารามวัดศรีรอบของเฮา ในตำบลเวียงเหนือของเฮานี่ นะ ก็จะมีคณะสงฆ์ คณะศรัทธามาร่วมกั๋น นะ คณะศรัทธาก็จะมีต้านอาจ๋ารย์ชาตรียศ สมแสน นะ แล้วครูหลายผู้หลายต้าน คุณโยมแม่สุภาพร ชูโตพ่อง นะ อันนี้เปิ้นก็จะมาร่วมกั๋น อันเนี้ย คุณป้าหนูพ่อง ณัฐการ นะ ก็มาเป๋นผู้นำ นะ ตางคณะศรัทธาญาติโยม บ้านดอกป้าว บ้านศรีรอบ บ้านแจงหัวริน บ้านแสงเมืองมา บ้านประตู๋ต้นผึ้ง นะ มาร่วมกั๋นเคารพ นะ รดน้ำศพกั๋นหลวงปู่บุญสม ธรรมจารี นะ อันนี้ก็เป๋นงานตี้เฮาได้ทำกั๋น นะ หลังจากนั้นปุ๊บเนี่ย ก็จะมีพิธีสวดอภิธรรมกั๋น หลวงพ่อต้านพระครูสุธรรมจารวัตร หรือว่าต้านพระอาจ๋ารย์วัดหัวข่วง นะ เจ้าหน้าตำบลเวียงเหนือเขต 3 นะ ก็มาร่วมกั๋น ตะคืนก็ไปฟังสวดไปหยังตวยกั๋น นะ ร่วมกั๋น เจ้าหน้าตำบลเวียงเหนือ ทั้งสามเขต ตำบลเวียงเหนือเฮาจะมีอยู่สามเขต เขต 1 เนี่ยจะเป๋นพระครูไพโรจน์ พระครูไพโรจน์ เนี่ย วัดเจดีย์ซาว นะ เขต 2 จะเป๋นอาตมาภาพ เขต 3 จะเป๋นต้านอาจ๋ารย์พระครูสุธรรมจารวัตร หรือว่าตุ๊ปี้ศิลป์ของเฮา วัดหัวข่วง ตี้เปิ้นเป๋นเจ้าหน้าตำบลปกครองทั้งคณะสงฆ์ทั้งเขต ทั้งสามเขต นะ มาร่วมกั๋น นะ อันนี้เป๋นต้น ก็จะมีพระภิกษุสงฆ์หลายผู้หลายต้าน โดยเฉพาะต้านพระมหานพดล สุวรรณปที เจ้าหน้าอำเภอวังเหนือ เป๋นศิษย์เอกของวัดศรีล้อมนะ เปิ้นก็มาร่วมกั๋น ร่วมกิจกรรมกั๋นนะ มา เปิ้นฮ้องว่าประกอบพิธีกรรม โดยเฉพาะสำนักงานวัฒนธรรมจังหวัดลำปางนะ สำนักงานวัฒนธรรมจังหวัดลำปาง ฝ่ายราชพิธีต่างๆ มาร่วมกั๋นนะ อันนี้ก็ถือว่าเป๋นงานขาวดำนะ ตางคณะสงฆ์เฮาตี้ได้ทำกั๋นไปตะวา ก็อนุโมทนาขอบคุณกับคณะสงฆ์ทุกรูปทุกต๋น บ่ว่าจะเป๋นมาตางเจียงใหม่นะ เปิ้นได้ยินข่าวหลวงปู่บุญสม ธรรมจารี มรณภาพ เปิ้นก็มากั๋นนะ อันนี้เป๋นต้น อันนี้ก็เป๋นภารกิจหน้าตี้นะ ตี้ได้ทำกั๋นไป ก็อาจจะเยียะหื้อก๋านบรรยายธรรมในช่วงต๋อนเจ๊าๆ เนี่ย ก็ได้ขาดหายไปพ่อง ในช่วงระยะหลังลงมา ก็มีภารกิจไปทำกั๋นนะ อันนี้ก็ขอสุมาอภัยกับคณะศรัทธาญาติโยมตี้ติดต๋ามรายก๋านธรรมะยามเจ๊าตี้บ่นหากั๋นมาว่าเปิ้นไปตางใดกั๋น เปิ้นบ่จัดละกาเนี่ย ก็หน้าตี้ตรงนี้ก็จัดอยู่นะ จัดอยู่ตลอดเพื่อ เปิ้นฮ้องว่าเพื่อสืบทอดอายุพระพุทธศาสนา แต่ในช่วงหลังๆ มาเนี่ย สังขารร่างกายตวยนะ สังขารร่างกายตวย บางครั้งก็ลืมปลุกนาฬิกาพ่องเป๋นต้นนะ ก็สุมาอภัยกับคณะศรัทธาญาติโยม ตื่นมาเมื่อกำปุ๊บก็เตรียมตั๋วบ่ตันนะ ก็เลยตางสถานีวิทยุแห่งประเทศไทยเปิ้นเอาของต้านพระมหาไพบูลย์นะ อภิปุณโณนะ โดยเฉพาะหัวหน้าประสานเฮา เปิ้นจะลิงก์สัญญาณเข้าไปเลย เพื่อบ่หื้อเป๋นก๋านเสียเวลา อันนี้ก็เป๋นก๋านประสานงานกั๋น ก็ขอสุมาอภัยกับคณะศรัทธาญาติโยมทุกคนทุกท่านตวยนะ ตี้ได้ถามหาติดต๋ามกั๋นมาในช่วงวันปกตินะ แต่ก่อนก็จะจัดตึงวันนะ จันทร์ถึงศุกร์ ในช่วงระยะหลังมาร่างกายสังขารต่างๆ นะ ความอ่อนล้าต่างๆ นะ มันก็เยียะหื้อเฮาเตรียมตั๋วบ่ตันนะ ก็เป๋นวันจันทร์ พุธ ศุกร์นะ ว่างกั๋นไป บางครั้งวันจันทร์จัด วันพุธบ่ได้จัดนะ เป๋นต้น อันนี้ก็วันหลังก็จะหาวิธีเปลี่ยนแปลง หาวิธีแก้ไขกั๋น อาจจะมีเทปพ่องเอาออกมา บันทึกเทปไว้ต๋อนเย็นพ่องนะ อันนี้เป๋นต้น เพื่อหื้อคณะศรัทธาญาติโยมได้ฟังธรรมะนะ หื้อได้ครบกั๋นนะ นำเอาธรรมะไปใจ๊ ไปปฏิบัติกั๋น โดยเฉพาะแต่ละผู้แต่ละท่านก็ได้ถามรายละเอียดมาในเรื่อง 45 พรรษาของพระพุทธเจ้าเนี่ย อยากจะได้ยินแหมครั้งนึ่งนะ เดี๋ยววันหลังก็จะเอามาอู้มาจ๋ากั๋น 45 พรรษาของพระพุทธเจ้าเฮา นี่เป๋นต้น ในช่วงวันเสาร์ก็จะเป๋นต้านพระครูสุริธรรมบัณฑิต หรือว่าต้านพระมหาภานุวัฒน์ ปริภาณเมธี เจ้าอาวาสวัดมิ่งเมืองมูล เปิ้นจะมาจ้วยจัดรายก๋าน เปิ้นจะลิงก์สัญญาณหื้อคณะศรัทธาญาติโยมได้โทรศัพท์เข้ามาหาตวยนะ แต่ในส่วนของอาตมาเนี่ย จะลิงก์สัญญาณเข้าก็บ่ได้นะ จะลิงก์สัญญาณโทรศัพท์เข้า เวลาจะหมดนะ มันจะมาใจ๊เวลาเยอะนะ 1 ชั่วโมงคงบ่ตันนะ ลิงก์สัญญาณโทรศัพท์เข้าหา เพราะฉะนั้นก็เลยเป๋นธรรมะบรรยายเนื้อๆ ไปนะ ในส่วนวันติ๊ดของจะเป๋นต้านพระครูนะ สิริธรรมวิพัฒน์นะ เจ้าหน้าตำบลวิชัยเขต 3 นะ วัดบ้านไร่ศิลาทอง กับต้านพระอาจ๋ารย์นะ ต้านพระอาจ๋ารย์หนึ่งนะ ต้านพระอาจ๋ารย์หนึ่งเลขาเปิ้น จะมาร่วมกิจกรรมกั๋นนะ ในช่วงวันอาทิตย์สับเปลี่ยนกั๋นไป ก็ถือว่าพระสงฆ์เฮาเนี่ยได้มีความเสียสละในเรื่องของก๋านบรรยาย ในช่วงต๋อนเจ๊าๆ หื้อธรรมะแบบธรรมชาติ ธรรมชาติตางบ้านเฮา อู้จ๋าภาษาปื้นเมืองกั๋น ก็เป๋นภาษาถิ่นกั๋น ภาษาถิ่น บางคนอาจจะฟังเข้าใจ๋ บางคนอาจจะบ่ฟังเข้าใจ๋ แต่ถ้าคน เปิ้นฮ้องว่าคนศึกษาธรรมะ หรือว่าคนติดต๋ามธรรมะ เปิ้นจะเข้าใจ๋ได้ง่าย แม้แต่เสียงใดก็ต๋าม เสียงภาคใต้ เสียงภาคอีสาน เสียงภาคเหนือ เสียงภาคก๋างนะ จะได้กั๋นหมดนะ เพราะว่าธรรมะเนี่ยบ่มีแบ่งแยกกั๋น ธรรมะบ่มี เปิ้นฮ้องบ่มีชนชั้นนะ สามารถฟังได้หมด แม้แต่บริษัทสี แม้แต่เปิ้นฮ้องว่าสัตว์เดรัจฉานเนี่ย อย่างตี้เกยอู้กั๋นไปเนี่ย ถ้าตั้งใจ๋เนี่ย สื่อสารสนใจ๋ ตั้งใจ๋สนใจ๋นะ อันเนี้ยก็จะหื้อความตื่นตั๋วมันเกิด ความตื่นตั๋วนะ ความตื่นใจ๋มันเกิดนะ เป๋นผู้ตื่นอยู่ตลอดเวลา ความตื่นอยู่คืออย่างนึ่ง ตาลุกโพลง หูตั้งฟังนะ พอได้ต๋าลุกโพลง ได้หัน ได้ประหลาดใจ๋นะ หูตั้งใจ๋ฟังแล้วก็ อันเนี้ยปัญญาเกิด อ๋อ นะ เออ อ๋อ ใช่ เนี่ย ตรงนี้เป๋นต้น ก็แสดงว่าเฮามีความตื่น เพราะกำว่าตื่นเนี่ยจะเยียะหื้อเกิดปัญญานะ ตื่นตั๋ว เหมือนกับเฮาตื่นขึ้นมาเนี่ย เจอกับโลกนะ ตื่นจากผ้าห่มขึ้นมา ตื่นเจอกับสิ่งตี้เฮาจะทำกั๋น ตื่นขึ้นมาปุ๊บ ทำอะหยัง ปัญญาจะเกิดละ เนี่ย จะเกิดละ เฮาทำหยัง บางคนว่าตื่นมาปุ๊บเนี่ย แปรงฟันเลย มันเป๋นไปบ่ได้ ตื่นมาปุ๊บต้องเปิดผ้าห่มก่อนนะ ต้องพยุงตั๋วลุกขึ้นมา มีสติ พยุงตั๋วลุกขึ้นมานะ พยุงตั๋วลุกขึ้นมาปุ๊บ บางคนก็อาจเปิดผ้าห่ม แล้วถึงจะลุกออกมาจากเตียง แล้วก็ไปบ้วนปากล้างหน้าแปรงฟัน แล้วก็ไปหุงข้าวป๋าอาหารกั๋นนะ อันนี้เปิ้นว่าคนตี้ตื่นมาจะต้องมีรายละเอียดอย่างต่างๆ เนี่ย หลังจากนั้นไปปุ๊บเนี่ย ก็ตื่นตั๋วนะ ไปทำก๋านทำงานกั๋นนะ เปิ้นฮ้องว่าความตื่นนะ ความตื่นในเนี้ย คนเฮามีปัญญาในก๋านพิจารณาต่างๆ แต่ปัญญานั้นคนเฮานี่สามารถได้ฮู้หมด ฮู้ทุกสิ่งทุกอย่าง พระพุทธเจ้าเปิ้นจึงบอกว่า เมื่อเฮามีปัญญาแล้วปุ๊บเนี่ย บางอย่างนะ คนเฮาจะมีปัญญานักจะใดก็ต๋าม บางครั้งเนี่ย มันจะต้องมีข้องแวะข้องเกี่ยว ด้วยความฮู้สึกต่างๆ ปัญญาคนเฮามีนักนะ นี่อย่างบางคนบอกว่ามีความฮู้ท่วมหัวเอาตั๋วไม่รอด เพราะปัญญามันไปข้องเกี่ยวกับอารมณ์ต่างๆ ตี้เฮาได้หัน ได้ฮู้ ได้สัมผัสนะ บางคนก็หลงไป หลงไปในเรื่องความสนใจ๋ ในเรื่องความสนใจ๋ ความหลง หลงไปในสิ่งตี้ตระการต๋านะ มันจึงเยียะหื้อจิตเฮาข้องแวะกับสิ่งเหล่านั้น บางคนปฏิบัติมาอยู่ดีๆ เนี่ย ข้องแวะไปเหียปุ๊บเนี่ย มันก็เลยเยียะหื้อหลงไปในสิ่งนั้น บางคนหลงไปสิ่งนั้นปุ๊บเนี่ย ถึงจะมีธรรมเป๋นเส้นตรง แต่แวะเข้าไปหาสิ่งเหล่านั้น มันก็เหมือนกับหนอนตี้มาเจาะต้นไม้ ตี้มาเจาะกะพี้เข้าไป สุดท้ายแล้วปุ๊บ พอหลงนักขึ้นปุ๊บเนี่ย เนี่ย ก็เยียะหื้อเฮาหลงผิดไป เหมือนกับพระเทวทัตเนี่ย คณะศรัทธาญาติโยมหลาย เนี่ย เหมือนกับพระเทวทัต ถ้าพระเทวทัตเนี่ย มาด้วยกั๋นเนี่ย หลายคนนะ บวชมาด้วยกั๋นหลายคนเหมือนกั๋น แต่หื้อหยังหลงข้องแวะไปสิ่งนั้น เพราะความหลงเนี่ย หื้อหลงสติไป หลงผิดไป หลงผิดจ๋นในชนิดตี้ว่าโงหัวบ่ขึ้น พอมาฮู้สำนึกไปปุ๊บเนี่ย ก็สิ้นชีวิตฮู้สำนึก เนี่ย เพราะฉะนั้นมันมีโอกาส มีปัญญานักเต้าใดกั๋น ถ้าเฮาหลงปุ๊บเนี่ย มันจะเยียะหื้อเฮาไขว้เขว เหมือนกับเฮาไปกรุงเทพฯ จะไปกรุงเทพฯ วันนี้นะ คือไปเถิงปู๊นประมาณสัก 5 โมงแลงนะ ถามว่าไปเถิงได้ก่อ ไปเถิงได้ แต่ถ้าเฮาข้องแวะซื้อนั่นซื้อนี่พ่อง เวลามันก็หายไป หายไป มันก็ได้ไปเถิงจ้า แต่ถามว่าเถิงก่อ เถิง แต่ถ้าบางคนเผลอนะ อาจจะหูต๋าบ่สว่างบ่ไสวนะ สติหลงเพลิดเพลิน เมาเงอเมาหยัง โทรศัพท์ก๋างตางพ่อง เมาตกสะเก็ดพ่อง อะหยังเป๋นต้น มันก็เยียะหื้อเฮาตกหลุมตกบ่อ อาจจะแวะหลงข้างตางนะ เยียะหื้อเสียเวลาไปแหม อันนี้เป๋น เพราะฉะนั้นเนี่ย พระพุทธเจ้าเปิ้นจึงสอนหื้อเฮาว่า เมื่อมีสติ เมื่อมีปัญญา ต้องมีศรัทธาความเชื่อมั่น นะ เมื่อมีศรัทธาความเจื้อมั่นแล้วปุ๊บเนี่ย มันจะเยียะหื้อความแข็งแกร่งมันเกิดกับจิตของเฮา แล้วก็มีสติในก๋านพิจารณาสิ่งต่างๆ หื้อเกิดเป๋นธรรมขึ้นมา นะ ก่อนจะเข้าเนื้อหาสาระธรรม ขออนุญาตประกาศข่าวนะ ประกาศข่าวหรือว่าจะประกาศข่าวไปก่อน ในวันตี้ 15 เถิงวันตี้ 25 เนี่ย วิทยาลัยสงฆ์นครลำปางเปิ้นจะจัดปฏิบัติกรรมฐานกั๋นนะ ปฏิบัติกรรมฐานกั๋น ในวันตี้ 15 เถิง 25 เนี่ย เปิ้นปฏิบัติกั๋นมาละ เถิงวันตี้ 25 ธันวาคม ก็ขอเจิญคณะศรัทธาญาติโยมบ้านใก้เรือนเคียงไปร่วมกิจกรรมได้ สามารถไปร่วมกับคณะสงฆ์ คณะนิสิตนักศึกษาได้ ตี้วิทยาลัยสงฆ์นครลำปาง ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง อยากจะร่วมเป๋นเจ้าภาพถวายภัตตาหารเจ๊า ภัตตาหารเพล หรือว่าน้ำปานะ ก็ติดต่อไปได้ตี้วิทยาลัยสงฆ์นครลำปาง ภัตตาหารเจ๊า ภัตตาหารเพลก็มื้อละ 1,000 บาท น้ำปานะก็มื้อละ 500 บาท ติดต่อไปได้ตี้เบอร์โทรศัพท์ 054209454 054209454 เบอร์โทรศัพท์ติดต่อฝ่ายประชาสัมพันธ์เปิ้น หรือว่าสามารถติดต่อไปได้ หรือว่าบริจาคได้เลย ตี้ธนาคารกรุงไทย บัญชีเลขตี้ 503-6-061799 นะ จื้อบัญชีทุนการศึกษาพัฒนานิสิตวิทยาลัยสงฆ์นครลำปาง นะ บัญชีธนาคารกรุงไทยเลขตี้ 503-6-061799 นะ อันนี้เบอร์ธนาคารของวิทยาลัยสงฆ์นครลำปาง นะ ตี้จะร่วมบริจาคกั๋นไป มาในงานตี้สอง ขออนุญาตประกาศข่าว นะ ในเรื่องของงานสมโภชสัญญาบัตรพัดยศ เจ้าหน้าตำบลจั้นโท พระอุปัชฌาย์ของท่านเจ้าอาวาสวัดลำปางกลางตะวันออก ท่านพระครูโกวิทรัตนคุณ เนี่ย งานฉลองสมโภชสัญญาบัตรพัดยศ เจ้าหน้าตำบลจั้นโท พระอุปัชฌาย์ ในวันจันทร์ตี้ 30 ธันวาคม 2567 วันจันทร์ตี้ 30 ธันวาคม 2567 เวลา 9 นาฬิกา ตี้วัดลำปางกลางตะวันออก ตำบลชมพู อำเภอเมือง จังหวัดลำปาง นะ เปิ้นจะจัดงานฉลองสมโภชสัญญาบัตรพัดยศ เจ้าหน้าตำบลจั้นโท แล้วก็พระอุปัชฌาย์ ในวันตี้ 29 เนี่ย เปิ้นจะมีพิธีทักษิณานุปทานหื้อกับอดีตเจ้าอาวาส อดีตคณะศรัทธาญาติโยมตี้เป๋นคณะศรัทธาวัดลำปางกลางตะวันออกหมดนะ ทั่วหมู่บ้านนะ ในเวลา 10 นาฬิกาในวันอาทิตย์นะ ในวันจันทร์นี่ก็จะ วันจันทร์ตี้ 30 ก็จะมีประกอบพิธีตางศาสนา พระสงฆ์จะเจริญพุทธมนต์สืบจะต๋าหลวง คณะศรัทธาญาติโยมอยากจะไปร่วมสืบจะต๋าในวันตี้ 30 ธันวาคม ก็สามารถเดินทางไปได้ตี้วัดลำปางกลางตะวันออก ตำบลชมพู อำเภอเมือง จังหวัดลำปางนะ หรือว่าจะร่วมบริจาค เปิ้นฮ้องว่า ร่วมบริจาคปุญถวายตาน เป๋นสังฆตานกาตี้เปิ้นตานถวายหัววัด หรือว่าภัตตาหารเพล หรือว่าโรงทานต่างๆ ก็ติดต่อไปได้ตี้วัดลำปางกลางตะวันออก คณะศรัทธาญาติโยมวัดลำปางกลางตะวันออกเปิ้นคอยฮับสายอยู่ เบอร์โทรศัพท์ 086 นะ 086 428 นะ 6027 นะ 086 428 6027 ติดต่อไปได้ อยากจะร่วมทำบุญส่งท้ายปี๋เก่าต้อนฮับปี๋ใหม่ เพื่อจะเอาอานิสงส์ในก๋านฉลองเกียรติยศจื้อเสียงเนี่ย เพื่อตี้จะเสริมบารมีตั๋วเก่า ฉลองสัญญาบัตรพัดยศเจ้าหน้าตำบลจั้นโท เป๋นตี้เกียรติยศจื้อเสียงกับตั๋วเก่าก็ติดต่อไปได้ตี้วัดลำปางกลางตะวันออกนะ งานสมโภชสัญญาบัตรพัดยศเจ้าหน้าตำบลจั้นโท พระอุปัชฌาย์ เบอร์โทรศัพท์ 086 นะ 428 6027 นะ ติดต่อไปได้ คณะศรัทธาญาติโยมวัดลำปางกลางตะวันออกคอยฮับสายอยู่นะ มาในงานต่อมาคืองานวัดหนองล่องนะ เปิ้นฮ้องว่าทำบุญฉลองกุฏินะ ฉลองกุฏิวัดหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปางนะ ในวันตี้ 30 ธันวาคมเช่นเดียวกั๋นนะ คณะศรัทธาญาติโยมอยากจะร่วมทำบุญก็ติดต่อไปได้ตี้วัดหนองล่อง ตำบลบ้านเป้า อำเภอเมือง จังหวัดลำปาง เบอร์โทรศัพท์ 086 นะ 180 นะ 9892 นะ 086 180 9892 คณะศรัทธาญาติโยมวัดหนองล่อง ตำบลเป้า อำเภอเมือง จังหวัดลำปาง คอยฮับสายอยู่ ตี้จะร่วมทำบุญถวายสังฆทานหัววัดนะ ชุดละ 2,000 บาทนะ หรือว่าจะเป๋นเจ้าภาพภัตตาหารเพล ภัตตาหารเจ๊า หรือว่าโรงทานก็ติดต่อไปได้ เบอร์โทรศัพท์ 086 180 9892 หรือบัญชีธนาคารออมสินวัดหนองล่อง บัญชีเลขตี้ 0203 นะ 0203 3031 0077 นะ อันนี้เบอร์บัญชีธนาคาร ติดต่อไปได้แล้วก็แจ้งหื้อกับตางวัดเปิ้นได้ทราบโดย เปิ้นจะได้ประกาศบุญ ประกาศเจ้าภาพ สังฆทานหัววัดนะ เจ้าภาพถวายภัตตาหารเพล เจ้าภาพโรงตานนะ เปิ้นจะได้ประกาศไปตวยนะ อย่างตี้ปอกขึ้นมา งานสุดท้ายก็เป๋นงานของหลวงปู่บุญส่ง วรธัมโมนะ อดีตเจ้าอาวาสวัดศาลาหลวงนะ หรือว่าพระครูนิวิฐวรธรรม วัดศาลาหลวง ตำบลศาลา อำเภอเกาะคา จังหวัดลำปางนะ เปิ้นจะมีงานพระราชทานเพลิงศพพระครูนิวิฐวรธรรม หลวงปู่บุญส่ง วรธัมโม เป๋นพระอริยสงฆ์นะ อีกรูปนึ่ง เปิ้นมีอายุพรรษานักนะ ตี้ได้มรณภาพลงไป จะมีพระราชทานเพลิงศพในวันอาทิตย์ตี้ 5 มกราคม 2568 เวลา 9 นาฬิกาเป๋นต้นไปนะ คณะศรัทธาญาติโยมอยากจะร่วมทำบุญเป๋นเจ้าภาพสังฆทานตานหัววัดต่างๆ หรือว่าจะร่วมทำบุญเป๋นเจ้าภาพภัตตาหารเพล ภัตตาหารเจ๊านะ หรือว่าจะเป๋นเจ้าภาพโรงทานก็ติดต่อไปได้ตี้วัดศาลาหลวงนะ วัดศาลาหลวง ตำบลศาลา อำเภอเกาะคา จังหวัดลำปาง คณะศรัทธาญาติโยมตังบ้านศาลาใจ๋ บ้านศาลาเม็ง ศาลามอ ศาลาดงลานนะ หรือว่าตังบ้านเต้าผาพ่องนะ บ้านน้ำล้อม บ้านศิลา อย่างต่างๆ ก็สามารถร่วมได้ หรือว่าคณะศรัทธาญาติโยมตี้ได้ยินเสียงนี้แล้วก็สามารถร่วมบุญร่วมกุศลกั๋นได้นะ งานพระราชทานเพลิงศพพระครูนิวิฐวรธรรม หลวงปู่บุญส่ง วรธัมโม วัดศาลาหลวง ในวันอาทิตย์ตี้ 5 มกราคม 2568 เวลา 9 นาฬิกาเป๋นต้นไป เบอร์โทรศัพท์ติดต่อนะ ตี้จะร่วมทำบุญก็ติดต่อไปได้ตี้คณะศรัทธาญาติโยมวัดศาลาหลวง หรือว่าท่านพระอาจารย์ศิริศักดิ์ ธรรมธีโป รักษาการเจ้าอาวาสวัดศาลาหลวง เบอร์โทรศัพท์ 093 149 1233 093 149 1233 หรือว่าจะติดต่อด้วยตัวเองตี้วัดศาลาหลวงก็ได้นะ ก็ขอเจิญคณะศรัทธาญาติโยมตังหลาย ไปร่วมกิจกรรมกั๋น อันนี้เป๋นงานตางคณะสงฆ์บ้านเฮานะ ตี้เปิ้นจะร่วมกิจกรรมกั๋น แล้วก็งานสุดท้ายก็เป๋นงานสวดอภิธรรมศพของหลวงปู่บุญสม ธรรมจารี อดีตเจ้าอาวาสวัดศรีล้อมนะ ตั้งศพบำเพ็ญกุศลตี้วัดศรีล้อม ศาลาวัดศรีล้อมนะ ตั้งแต่ตะคืนเป๋นต้นไปนะ 7 วันเปิ้นจะสวดกั๋น สวดอภิธรรมกั๋น คณะศรัทธาญาติโยมอยากจะร่วมเป๋นเจ้าภาพงานศพนะ หลวงปู่บุญสม ธรรมจารี ก็สามารถติดต่อไปได้ ศิษยานุศิษย์ของหลวงปู่บุญสม ธรรมจารี ก็ติดต่อไปได้ตี้วัดศรีล้อมนะ วัดศรีล้อม จะมีคณะสงฆ์เฮา ตุ๊เจ้าเฮาตี้อยู่วัดศรีล้อม เปิ้นคอยฮับอยู่กับประธานชุมชนนะ ประธานชุมชน เปิ้นจะฮับตี้เป๋นเจ้าภาพสวดอภิธรรมศพนะ ตั้งแต่คืนตะวาเป๋นต้นไป คืนตะวานี่ก็จะเป๋นคณะศรัทธาญาติโยมพระภิกษุสงฆ์วัดศรีล้อม ชุมชนศรีล้อม แสงมา ดอกบัว ดอกเป้า ก็ไปร่วมกั๋นตะคืนนะ อันนี้ก็เป๋นงานสวดอภิธรรมศพของหลวงปู่บุญสม ธรรมจารี หรือว่าพระครูมงคลคุณธาดานะ ก็จะทำบุญสตางค์เมื่อวานกำนึ่ง วันตี้ 25 นะ 25 ใก้จะเถิงนี่ แล้วก็จะมีก๋านสวดอภิธรรมไป เดี๋ยวก็จะมีก๋านประชุมกั๋นครั้งนึ่ง จะพระราชทานเพลิงศพเมื่อใดนะ อันนี้ก็จะแจ้งหื้อทราบเป๋นระยะระยะไปนะ อันนี้ก็ข่าวสารตางบ้านเฮา คณะศรัทธาญาติโยมอยากจะร่วมประกาศงานบุญงานกุศลก็สามารถส่งเพจส่งหยังมาได้ หรือว่าส่งเอกสารมาตี้สถานีวิทยุ สวท ลำปางของเฮา เพื่อหื้ออาตมาภาพได้แจ้งได้หยัง ก็ยินดีจ้วยกั๋นสืบสานไปนะ หื้อกับคณะศรัทธาญาติโยมตังหลาย มาเถิงเนื้อหาสาระธรรมตี้เฮาจะอู้กั๋นในวันนี้นะ ตี้เฮาได้อู้กั๋นไปคราวก่อนก็ในเรื่องของก๋านสร้างพลังความเจื้อมั่น หลังจากตี้เฮาได้ฮู้ธรรมะ หัวข้อธรรมะต่างๆ ตี้เฮาได้ศึกษามานะ เฮาก็จะเอามาเป๋นองค์รวมว่า เฮาจะฮักษาสิ่งเหล่านั้นเนี่ย หื้อกับตั๋วเฮา หื้อกับสติของเฮา หื้อกับปัญญาของเฮาเนี่ย เอามาใจ๊ในช่วงไหนนะ บางคนศึกษามาเยอะนะ อาตมาภาพหันคณะศรัทธาญาติโยมบางผู้บางท่านศึกษาธรรมะมาเยอะ แต่ว่าสิ่งตี้เฮาจะเอานำเอามาใจ๊หื้อเกิดผลเนี่ย บางคนก็รอว่าจะเกิดผลต๋อนไหนนะ จะเกิดผลต๋อนไหน จะเกิดผลจาใดนะ คนเฮาเนี่ยเปิ้นฮ้องว่า สุทธิอสุทธิปัจจตัง พระพุทธเจ้าสอนเอาไว้เลยว่า สุทธิอสุทธิปัจจตัง บริสุทธิ์หรือบ่บริสุทธิ์เนี่ย เฮาฮู้อยู่แก่ใจ๋ตั๋วเก่า ทุกอย่างตี้เฮาทำ เฮาฮู้ด้วยใจ๋ตั๋วเก่า คนอื่นบ่สามารถจะฮู้กับเฮาได้นะ สังเกต พอเวลาเฮาทำบุญน่ะ เฮาจะมีความสุขของเฮาเอง คนอื่นจะมาสะกิดเฮาจาใดก็ต๋าม ทำบุญแล้วได้หยัง ทำตานแล้วได้จาใด มันจะเป๋นความสุขของตั๋วเก่า และอานิสงส์จะอยู่กับตั๋วเก่า อานิสงส์นี่จะ นึ่ง จะเยียะหื้อเฮามีความสุข มีความสุขตรงไหน อาจจะความสุขในเรื่องของก๋านเข้าสังคม มิตรสัมพันธ์ต่างๆ นะ ก็เยียะหื้อสิ่งต่างๆ ตี้มันเกิดปัญหา หื้อมันคลี่คลายลงไปนะ อานิสงส์มันจะมี เปิ้นฮ้องว่า มีเดช มีอำนาจ มีวาสนา เดช อำนาจ วาสนา บารมี แล้วก็ศีลนะ เดช อำนาจ วาสนา บารมี แล้วก็ศีล เดชอำนาจก็คือมีพลังตี้แสดงออกมา โดยตี้เฮาบ่ต้องได้ไปอู้ไปจ๋าได้หยัง เปื้อมาปุ๊บเนี่ย มันเหมือนกับคน เปิ้นฮ้องว่า มีคนมีสง่าราศี เป๋นผู้นำได้นะ ไปตี้ไหนปุ๊บ คนหันก็ เปิ้นฮ้องว่า หันแล้วสะดุดต๋า ว่าง่ายๆ เดชอำนาจมันมีอยู่ในตั๋ว โดยตี้เฮาบ่ต้องได้เบ่งออกมา แต่มันจะเห็นโดยธรรมชาติ บุคคลนี่ โอ้โห หน้าต๋าเกรงขาม บุคลิกน่าเกรงขาม เป๋นภาวะผู้นำนะ เปิ้นฮ้องเดช เนี่ย อำนาจต่างๆ เนี่ย มันจะ แม้แต่เฮาสังเกต พอเฮาบ่แต่งตั๋วอย่างดีๆ บ่มีขั้น บ่มียศต่างๆ เปิ้นฮ้องอำนาจนะ อำนาจมันจะมาโดย เปิ้นฮ้องว่าโดยพลังภายในตี้เปล่งออกมา หรือว่าฉัพพรรณรังสีนั่นแหละ มันจะแสดงออกมา เหมือนกับตี้เปิ้นบอกว่ามีออร่า มีผิวพรรณวรรณะเปล่งปลั่งนะ หน้าต๋าสดใส จิตใจ๋เบิกบาน สุขภาพ ก๋านแต่งตั๋วแต่งหยังปุ๊บเนี่ย มันไปตวยกั๋นหมด เป๋นองค์ประกอบนะ เปิ้นฮ้องเป๋นพลังตี้แสดงออกมานะ เปิ้นฮ้องว่ามันเสริมมาจากตี้ เปิ้นฮ้องว่าเป๋นพลังภายในตี้แสดงออกมานะ สิ่งเหล่านี้ปุ๊บเนี่ย มันจะเป๋นผลนะ ตี้เฮาได้ปฏิบัติมาอยู่แล้วนะ เฮาจะหื้อมันเกิดผลจาใดนะ เฮามีพลังของมัน โดยเฉพาะพลังแห่งศีล พลังแห่งตาน พลังแห่งภาวนา พลังแห่งศีล พลังตาน แห่งภาวนา พวกมันจะเกิดไปต๋ามสเต็ป หรือว่าไปต๋ามขั้นต๋อนของมัน เมื่อเฮาได้ตรงนี้ได้อย่างมั่นคงปุ๊บ เฮาฮักษาศีล เฮาอยู่กับศีลนะ เฮาสำรวมในศีลนะ และตานตี้เฮาได้ทำอยู่ เฮาก็ทำตานไป ทำตานไปปุ๊บ บ่ว่าจะเป๋นทำตานด้านไหนก็ต๋าม บ่ว่าจะเป๋นใส่บาตรกา บ่ว่าจะเป๋นร่วมทำบุญต๋ามวัดวาอารามต่างๆ หรือว่าร่วมทำบุญหื้ออาหารสัตว์เดรัจฉานพ่อง หื้อสัตว์เดรัจฉานเปื้อหยัง เปื้อหื้อมันป๊นจากสภาวะของความเป๋นสัตว์เดรัจฉาน เปื้อกลับมาเกิดเป๋น เปิ้นฮ้องว่าเป๋นสัตว์เดรัจฉานตี้ฮู้จักคุณนักขึ้น บางครั้งสัตว์เดรัจฉานเนี่ยมันจะบ่ฮู้จักคุณ มันจะบ่สามารถตอบโต้กับมนุษย์ได้ แต่พอมันพัฒนาขึ้นมาปุ๊บ มันเป๋นคุณของมัน สัตว์มีคุณตี้เฮาฮ้องกั๋น มันจะฮู้ มันจะปกป้องเจ้านาย มันจะมีความฮู้สึกเหมือนเจ้านาย มันก็มียกระดับขึ้นมาเหมือนกั๋น แต่ในสภาวะของสัตว์เดรัจฉานเนี่ย ตี้จะมาตอบโต้เหมือนคน มันเป๋นไปได้ยาก มันจะต้องป๊นสภาวะของสัตว์เดรัจฉานก่อน อย่างตี้อบายภูมิอะ ตี้เฮาเกยอู้กั๋นไปอะ นรก เปรต อสุรกาย สัตว์เดรัจฉาน บางคนก็บอกว่า เออ จาตินี้เป๋นสัตว์ เป๋นหมา เป๋นแมวอย่างเนี้ย จาติหน้าก็กลับไปเป๋นมนุษย์แหม เนี่ย บางครั้งมันจะบ่ได้กลับเป๋นมนุษย์อะ จะต้องไปเป๋น เปิ้นฮ้องว่าสุคติภูมิก่อน นะ เป๋นสุคติภูมิก่อน ก่อนจะมาเป๋นมนุษย์เนี่ย อาจจะไปเป๋นเทวดาก่อน เทวดาก็ยังมีหลายสเต็ปเหมือนกั๋น แม้แต่ยักษ์ก็ถือว่าเป๋นเทวดา นะ เป๋นสเต็ปขึ้นมา ก่อนจะมาเป๋นมนุษย์เนี่ย หื้อหยังถึงต้องเกิดมาเป๋นมนุษย์ ส่งมาเกิดเป๋นมนุษย์เป๋นคน เป๋นมนุษย์เนี่ย เปิ้นบอกว่าเป๋นมนุษย์อายุ 120 ปี๋เนี่ย 1 กัปเนี่ย เปิ้นหื้อมีอายุเฮา เปิ้นดลบันดาลเฮามีอายุ 120 ปี๋ แต่ 120 ปี๋เฮาจะต้องพัฒนา 120 ปี๋มันมีคุณค่า หื้อมันมีคุณภาพ มีคุณค่ากับมีคุณภาพ 120 ปี๋เนี่ย มันจะแบ่งออกมาเป๋น แบ่งก๋างกับ 60 เนี่ย 60 อย่างตี้เฮาเกษียณกั๋นนะ 60 เกษียณ 120 ปี๋ นะ อันเนี้ย ถ้าเฮาจะแบ่ง 120 ปี๋ปุ๊บ เฮาก็จะแบ่งอายุของเฮา นะ คนเฮาเปิ้นจะก๋ำหนดอายุของเฮาในโลกปัจจุบันเนี่ย ในโลกปัจจุบันก๋ำหนด 25 25 แบ่ง 4 ก็ 101 โลกเฮาก๋ำหนดอายุปัจจุบันเนี่ย 20 ปี๋ตัดทิ้งไป ตัดทิ้งไปในเรื่องของก๋านกิ๋น ก๋านบริโภค สภาพอากาศ นะ อันเนี้ยคือมันจะบั่นทอนไป 20 ปี๋ เหลืออยู่ 100 ปี๋ นั่นก็คือ 25 ปี๋ เฮายังมี 25 ปี๋เบญจเพสอะ ตี้เฮาก๋ำหนดกั๋นนะ ในช่วงแหมสี่ส่วนเนี่ย ตี้เฮาแบ่งกั๋น มันจะมีอยู่สามช่วงวัย เนี่ย สามช่วงวัยในอดีตตี้เฮาเนี่ย วัยละอ่อน วัยก๋างคน แล้วก็วัยชรา นะ วัยชราสามอัน สามอันนี่เปิ้นจะแบ่งสเต็ปไว้เป๋นสี่ส่วน นะ เป๋นสามต๋อน นะ อายุวัยเยาว์วัย นะ เปิ้นฮ้องว่ายุวชน เยาวชน นะ ลำดับขึ้นมา ไล่กั๋นขึ้นมา เนี่ย 25 50 นะ 75 นะ ก็ 101 บริหารกั๋นไป แต่ในสมัยแต่ก่อนเปิ้นจะบริหารกั๋นสามวัย วัยละอ่อน วัยก๋างคน แล้วก็วัยชรา นะ วัยก๋างคน วัยชรา วัยละอ่อนจะบริหารในเรื่องของก๋านกิ๋น ก๋านเจริญวัยนะ บริหารร่างก๋ายหื้อมันใหญ่ขึ้นมา หื้อมันป๊นเขตหื้อได้ หื้อมันป๊นบรรลุนิติภาวะหื้อได้นะ บริหารตางก๋ายนะ เฮาจึงจะมีก๋านบริหารละอ่อนเนี่ย ก๋านทานอาหารหื้อครบหมู่นะ อาหารห้าหมู่ตี้เปิ้นจึงสอนกั๋นในยุคก่อนๆ หื้อมันเจริญวัย พอมันเจริญวัยปุ๊บ เฮาก็สอนด้านศีลธรรมกั๋น หื้อฮู้จักความกตัญญูกตเวทีนะ ฮู้จักเสริมธรรมะกั๋นนะ เฮาจึงมีหลายสิ่งหลายอย่างตี้สนับสนุนเยาวชนในยุคก่อนๆ แม้แต่อะหยังก็จะเป๋นสามัคคีหมด ความเป๋นธรรมะหมด เพลงก็มีธรรมะ เพลงธรรมะกั๋นนะ เมตตาเป๋นเครื่องความจุนโลกนะ เมตตา กรุณา มุทิตา อุเบกขา ตี้เฮาเกยท่องกั๋น สามัคคีคือพลังพ่อง สามัคคีชุมนุมพ่อง ตี้เฮาเกยได้ยินกั๋นเนี่ย สร้างความสามัคคี สร้างความธรรมเป๋นธรรมะ เมตตา กรุณา มุทิตา สร้างความกตัญญูกตเวทีนะ ในยามเป๋นละอ่อน ในยามเป๋นวัยก๋างคนก็คือขยันนะ คือขยัน ความขยันหมั่นเพียร ก๋านดูแลร่างก๋าย ก๋านดูแลครอบครัว ก๋านดูแลวงศ์ตระกูล เปิ้นฮ้องว่าก๋านฮักษานะ ก๋านฮักษากั๋นนะ แล้วก็ก๋านฮู้จักชุมชน ก๋านฮู้จักสังคมนะ ในวัยก๋างคนนะ ก๋านฮู้จักสังคม เปิ้นฮ้องว่า เซาะหาเปื้อนฝูง มีกู้ มีกิม มีสังคมครอบครัว มีสังคมเจ้าหมู่บ้าน มีสังคมประเทศชาตินะ เปิ้นฮ้องว่ามีเปื้อนนะ เซาะหาเปื้อนในก๋าน เปิ้นฮ้องว่าผ่อนคลายอารมณ์ บางครั้งก๋านมีเปื้อนคือก๋านผ่อนคลายอารมณ์ ผ่อนคลายอารมณ์คือแบ่งปั๋นอารมณ์หื้อกั๋นและกั๋นนะ ตี้เฮามีครอบครัวเนี่ย มีเมีย มีผัว มีลูกเนี่ย แบ่งปั๋นอารมณ์หื้อกั๋น ในขณะตี้เฮาอยู่คนเดียวเนี่ย มันอาจจะตัดสินใจ๋อย่างต่างๆ เนี่ย เปิ้นฮ้องว่า ความสร้างสรรค์มันบ่เกิดเนี่ย ตี้เปิ้นบอกคนเดียวหัวหาย สองคนเพื่อนตายนะ เกิดขึ้นมา มีสามีภรรยา มีผัวมีเมีย ก็มีลูกขึ้นมา เป๋นครอบครัวครอบครัวนึ่ง สร้างสังคมขึ้นมานะ พัฒนาก๋านขึ้นมา จ๋นในตี้สุดปุ๊บก็คือมีวัยก๋าง วัย เปิ้นฮ้องว่าวัยบั้นป๋ายนะ อย่างจากวัยบั้นป๋ายปุ๊บ เปิ้นฮ้องว่าวัยบั้นป๋ายคือวัยหยัง วัยตี้วางนะ วัยตี้เฮาต้องวาง วางทุกอย่างนะ ตี้มันหนัก ตี้เฮามันแบกภาระมาตั้งแต่น้อย ถามว่าเป๋นละอ่อนหนักก่อ หนัก หนักในเรื่องของก๋านเฮียนหนังสือ ก๋านฮ่ำก๋านเฮียน ก๋านเริ่มต้นนะ แต่ละอ่อนเฮานี่ส่วนมากจะบ่ใค่ฮู้จักนะ ในเรื่องของก๋านเริ่มต้น เฮาจะต้องขยันหาความฮู้อย่างต่างๆ นะ เปื้อมาฮู้ตั๋วปุ๊บก็ใหญ่ขึ้นมาละ เปื้อมาฮู้ตั๋วปุ๊บก็ทำงานนะ ฮู้อี้เฮียนมานักๆ ลืมดีอะ จะได้เป๋นทำงานดีๆ เนี่ย เป๋นต้น บางคนตี้เปิ้นศึกษาดีปุ๊บ เปิ้นไปเป๋นข้าราชการ ทหาร ตำรวจ เป๋นหมอ เป๋นแพทย์อย่างต่างๆ นะ เป๋นนักวิทยาศาสตร์ เป๋นอย่างต่างๆ นะ ตี้มีเงินเดือนสูงๆ ยกฐานะระดับตั๋วเก่า นะ บากบั่นต่อสู้มา ยามเป๋นละอ่อน ขยันหาความฮู้ ขยันหาความฮู้นะ เป๋นละอ่อนนะ เป๋นละอ่อน เป๋นวัยรุ่นเนี่ย ขยันหาความ วัยทำงาน วัยก๋างคนก็คือทำงาน วัยหาเงิน หาเงินสร้างหลักฐาน สานหลักแหล่ง แต่งหลักธรรมเนี่ย ตั๋วสุดท้าย แต่งหลักธรรมก็คือบั้นป๋ายชีวิตเฮา เหมือนกับคณะศรัทธาญาติโยมตังหลายเนี่ย นะ แต่งหลักธรรม หาธรรมะเป๋นอาหารสติ นะ ก็บ่ต้องไปยึดมั่นในตั๋วบุคคลในเรื่องธรรมะ ธรรมะข้อเดียว นะ แต่ตุ๊เจ้ามีนักในบ้านเฮา เปิ้นอาจจะบรรยายแต่ละรสชาติไป นะ เปรียบเสมือนธรรมะเหมือนกับอาหาร เหมือนกับก๋วยเตี๋ยว เหมือนกับขนมเส้นก็ได้ นะ อาจจะเป๋นก๋วยเตี๋ยวหลายรสชาติ ก๋วยเตี๋ยวต้มยำบ้าง ก๋วยเตี๋ยวอะหยังต่างๆ ว่ากั๋นไป เหมือนกับแก๋งเผ็ดนะ ตี้เฮาจะใส่กิ๋นกั๋น มันหลายคนก็หลายรสชาติ มี 10 ร้านก็บ่เหมือนกั๋น ร้านแต่ร้านจะบ่เหมือนกั๋น ลักษณะธรรมะก็เช่นเดียวกั๋น แต่ละคนแต่ละท่านก็มาบรรยาย แต่จะใดก็ต๋าม หัวข้อธรรมคืออันเดียว นะ ตี้มันต้องเอาไปตี๋ความ เฮาก็สามารถเอาไปฟังได้ สิ่งตี้สำคัญตี้สุดคือสติกับสัมปชัญญะ นะ สติสัมปชัญญะ ธรรมมีอุปการะมากสองอย่าง นะ ตี้เฮาเกยอู้กั๋นไป มีอุปการะต่อเฮา นะ ธรรมคุ้มครองตั๋วเฮา นะ อันเนี้ยเฮาจะต้องหาสิ่งเหล่านี้เข้ามา นะ เปิ้นฮ้องหลักธรรมก็คืออาหารสติ นะ อาหารปัญญาเฮา เพื่อตี้จะเตือนสติเฮาบ่หื้อประมาท นะ เปิ้นฮ้องว่าธรรมะมีไว้เพื่อหยัง มีไว้เพื่อเตือนสติ เนี่ย อย่างเช่นความอดทน ขันติ ความอดทน โสรจะ ความสงบเสงี่ยม ถ้าเฮาอดทนปุ๊บ ต้องสงบเสงี่ยม คุมความอดทนหื้อได้ เนี่ย บางคนบ่ทันคุมได้ปุ๊บ ก็จะเป๋นบุคคลตี้น่าเลื่อมใส น่านับถือ นะ อันนี้เป๋นต้น ความอดทน นะ ตี้เฮาอดทนต่อสิ่งต่างๆ อดทนต่อสภาวะต่างๆ นะ แต่ความอดทนนั้นนะ บ่ได้อดทนอย่างเดียว อดทนเดียวก็บ่ได้ อดทนอย่างเดียวแล้วบ่ทำหยังก็บ่ได้ อดทนแต๊นะ แต่บ่ทำหยังสักอย่าง นะ อดทนแล้วบ่ทำนี่ก็บ่ได้ อดทนแล้วต้องทำ เปิ้นจึงใจ๊ความอดทนจะต้องมีวิริยะ ความภาคเพียร นะ มีความภาคเพียร มีความภาคเพียรตี้จะทำกิจกรรมต่างๆ หื้อบรรลุเป้าหมายของเฮา นะ เหมือนกับทุกท่านเนี่ย ปฏิบัติธรรมอยู่ตรงเนี้ย ถามว่าปฏิบัติธรรมเนี่ย ปฏิบัติธรรมแบบไหน ปฏิบัติธรรมขั้นใด นะ เฮาต้องมี ความจริงปฏิบัติธรรมมันมีอยู่สามสเต็ป สามระดับด้วยกั๋น ปฏิบัติธรรมเพื่อความเจริญของจิต ปฏิบัติธรรมเพื่อความเจริญของร่างกาย นะ อันแรก อันตี้สอง ปฏิบัติธรรมเพื่อความเจริญแห่งปัญญา นะ ปฏิบัติธรรมเพื่อความเจริญแห่งปัญญา เฮาศึกษาหื้อฮู้ก่อนด้วยปัญญาของเฮา แล้วเฮาจะปฏิบัติธรรมเพื่อความเห็นแจ้งในธรรม ก็คือวิปัสสนา เนี่ยเป๋นพื้นฐาน พื้นฐานง่ายๆ ถ้าเฮาศึกษาเนี่ย ทั้งสามระดับเนี่ย ตี้เฮาทำกั๋นตรงเนี้ย อย่างเช่น เฮาทำ เฮาใส่บาตร เฮาถามว่า เฮาสำรวมในศีล เนี่ย เฮาระมัดระวังในศีล มันอาจจะพลาดไปพ่องอะ เนี่ย ตี้เฮาสงสัย เฮาระแวงกั๋นตลอดว่า มันยุงมาขบเฮานั่งทับมันเนี่ย มันฆ่าสัตว์ก่อ ถามว่าเฮาจงใจ๋ก่อ แต่ว่าฆ่าสัตว์มันก็ตึงฆ่าสัตว์ เนี่ย เพราะฉะนั้นเนี่ย สเต็ปแรกก็คือ ถ้าเฮาสำรวมได้ มันก็เป๋นฐานของเฮา เพื่อจะระงับสิ่งต่อไป นะ เปิ้นฮ้องว่าอย่างเช่นศีลเนี่ย ระงับ นะ ห้ามฆ่าสัตว์ แล้วก็เฮา พอมันละเอียดขึ้นมาปุ๊บ ศีลเนี่ย ระดับตี้สองเนี่ย คือเฮาจะฮู้เลยว่า เนี่ย ศีลระดับตี้สองปุ๊บ เฮาบ่ยุ่งเกี่ยว เฮาจะเว้น นะ เฮาจะเว้น นะ อันแรกคือสำรวม อันตี้สองคือเว้น นะ เว้น พอเว้นปุ๊บ ปัญญามันฮู้จักเว้นแล้วปุ๊บ เฮาจะบ่ไปปล่อยมันไป เฮาก็ปัดไปเหีย ยุงขบเฮาก็ปัดไปเหีย นะ ปัดโดนมัน ใจ๋เฮาบ่ตกไป มันก็บ่เป๋น นะ มันก็บ่ผิดศีล แต่ถามว่า อันนี้ก็ตกไปก่อ จิตตกไปละ เฮากึ๊ดว่าเฮาเยียะหื้อมันต๋าย จิตเฮาตกไปละ เฮาก็พัฒนาขึ้นไปแหมระดับนึ่ง แต่สิ่งตี้สำคัญตี้สุดคือระดับของศีลเนี่ย เปิ้นว่าว่า นะ พยายามสำรวมหื้อได้ นะ หื้อมันปกติหื้อได้ว่า มันเป๋นเรื่องธรรมชาติ มันเป๋นเรื่องความเกิดแก่เจ็บต๋าย เป๋นสภาวะของมัน นะ ทุกอย่างบางครั้งมันมีเหตุมีปัจจัย เหมือนกับเตียนเนี่ย ถ้ามันตั้งอยู่ดีก็มี แต่ว่าเกิดลมปั๊ดดับมันเป๋นอุบัติเหตุ นะ อันนี้คือสเต็ปตี้เฮาจะต้องกึ๊ดหื้อป๋ง เปิ้นจึงมีกำว่ารักษาศีล นะ รักษาศีลมา เมื่อมีศีลปุ๊บ เฮาจะฮักษาศีล นะ บางคนก็บอกฮักษาหื้อได้ บ่หื้อมันขาดไป นะ ก๋านฮักษาตรงนั้นคือ ฮักษาตี้มันสึกหรอไป ไปเติมเต็มคือวันศีล เติมเต็มตรงไหน เติมเต็มเนี่ย ทุกวันพระ วันพระเฮาจะมี 7 ค่ำ 15 ค่ำ เหมือนกับน้ำมันเฮาใก้จะหมดแล้ว เฮาแวะปั๊มเติม เติมมันก็เต็ม เฮาก็ขี่ไปได้ อุปมาอุปไมยเปรียบเทียบหื้อเห็นได้ชัดเจน เนี่ย อย่างเช่นเฮามีศีล แน่นอนว่า ถามว่าทุกคนทุกชีวิตมันมีใผฆ่าสัตว์ เป๋นไปบ่ได้ เกิดมาปุ๊บเนี่ย เฮาโดนไปละ บางเตื้อเนี่ย มดอยู่ในแก้วกาแฟเฮากา แก้วน้ำตาลกา เฮาบ่ฮู้ เป๋นสิบเป๋นซาว เอาน้ำใส่ไปก็ต๋ายแล้ว แต่ถามเฮากึ๊ดเขาว่าฆ่าก่อ เฮาบ่ได้ฆ่า เฮาเอาน้ำใส่ลงไป ถามว่าผิดก่อ ผิด จิตมันข้องก่อ มันตั๋วนิ้ว เฮาเลยบ่ข้องกับมัน เนี่ย ถ้าตั๋วใหญ่ปุ๊บ อย่างจิ้งจก จะกิ้มเนี่ย อยู่ในแก้วน้ำ เอาน้ำฮ้อนใส่ไป มันต๋าย เฮาก็ โอ้ ภาพเฮาหันชัดเจน มันก็เลยติดอยู่ในหั้น เนี่ย อันนี้เป๋นต้น เนี่ย อันนี้คือศีล แต่ถ้ามองไปเถิงเรื่องใหญ่ๆ ปุ๊บเนี่ย ใหญ่ๆ ปุ๊บเนี่ย ศีลคือก๋านกระทบกระทั่ง ก๋านทำชีวิตหื้อตกล่วงไป นะ ถ้าเฮาก็มองมาแหมด้านอื่น อะหยังก็ต๋าม เยียะคนอื่น อารมณ์ขุ่นมัว หรือว่าความตกใจ๋ นะ เยียะหื้อความเสียใจ๋เกิดขึ้นในจิต นะ ก็เยียะหื้อ เปิ้นฮ้องว่าตกไปในเรื่องของศีลข้อนี้ นะ ข้อแรก เพราะนั้นเนี่ย เฮาจะบ่เบียดเบียน เฮาจะสำรวมจิต สำรวมใจ๋ สำรวมก๋าย นะ ในศีล เพื่อบ่หื้อมันกระทบกระทั่งกั๋น นะ ถ้าเฮาฝึกได้ทำได้ปุ๊บเนี่ย นะ เฮาจะยิ้มได้เหมือนกับพระโอษฐ์ของพระพุทธเจ้า เฮาจะตั้งมั่นอยู่ นั่นแหละ คือเฮาจะบ่เบียดเบียนกั๋น บ่เบียดเบียนสัตว์เล็กสัตว์น้อยสัตว์ใหญ่จ๋นเถิงมนุษย์เฮา แต่ถ้าเฮาคิดหื้อละเอียดดีปุ๊บ ในสังคมโลกเฮาจะอยู่ตวยกั๋นอย่างสงบสุข หื้ออภัยซึ่งกั๋นและกั๋น นะ หื้ออภัย เมื่อมีศีลปุ๊บ มันเป๋นปกติแห่งศีลปุ๊บ ความอภัยมันจะเกิด เปิ้นฮ้องว่าทาน ทานเปิ้นจะฝึกหื้อเฮาฮู้จักให้ ฮู้จักให้ ฮู้จักป่อย ฮู้จักวาง นะ ทานเนี่ย เฮาใส่บาตรปุ๊บ เฮาได้หยังขึ้นมา ได้อารมณ์แห่งก๋านให้ ถามว่าในสิ่งประจันหน้าเนี่ย เฮาหื้อ เฮาใส่บาตร แต่อารมณ์ตี้เฮาได้หื้อไปเนี่ย เฮาได้ให้ เฮาก็ยื่นหื้อ ยื่นหื้อ ยื่นหื้อ มันเป๋นเครื่องหมายติดจิตของเฮาว่า เฮาเกยทำบุญ เฮาเกยหื้อ นะ เนี่ย เฮาเกยหื้อเป๋นนิสัย อารมณ์มันก็จะเกิดหื้อปุ๊บ เฮาก็แบ่งปันหื้อกั๋น อย่างบางคนใส่บาตรอย่างปุ๊บ เอ้า บ่มีกา เอานี่หื้อไป ข้าวบ่ได้เอามาก็แบ่งปันกั๋นไป บางคนก็ใส่บาตรข้าวสารอาหารแห้งเนี่ย ใก้จะปี๋ใหม่เนี่ย เอ้า มีกา มีนี่ อย่างคนเฒ่าแก่เฮาเวลาไปวัดไปวาปุ๊บ บ่มีธูป บ่มีเตียน เอ้า เอานี่ก็ได้ เอานี่ไปปอนบ่ เอานี่ปอน เนี่ยคือนิสัยของคนเฮาตี้เปิ้นฮู้จักมีศีลมีทาน เฮาจึงแบ่งปันกั๋น เอานี่ไปก่อนก็ได้ ธูปบ่ได้เอามา เอ้า ปันนี่หื้อกั๋น มันหาตี้ไหนได้เนี่ย คณะศรัทธาญาติโยมตังหลาย นี่แหละคืออานิสงส์ของทานตี้มันเกิดขึ้นมา เฮาจึงมีความเอื้อเฟื้อเผื่อแผ่ซึ่งกั๋นและกั๋น อานิสงส์มาจากทานเนี่ย ความเอื้อเฟื้อเผื่อแผ่ ความเอื้ออารีซึ่งกั๋นและ ยิ่งความเอื้ออารีซึ่งกั๋นและกั๋นมันเกิดขึ้นมาปุ๊บเนี่ย ก็แสดงว่าเฮาปั๋นใจ๋หื้อกั๋น เนี่ย ความเอื้ออารี ความเอื้ออาทร มันเกิดมาจากทานตี้เฮาได้ทำขึ้นมา ทานเป๋นวัสดุสิ่งของนี่แหละตี้เฮาทำไป แต่มันซึมซับเข้าอยู่ในจิตของเฮาเนี่ย ในก๋านแบ่งปั๋น ก๋านเอื้อเฟื้อเผื่อแผ่ อานิสงส์ของทานมันจะเกิดกับตั๋วเฮา นะ อานิสงส์ของทานมันเกิดกับตั๋วเฮาแบบไหน ก๋านให้ ก๋านแบ่งปั๋น ก๋านปล่อยวาง เฮาได้อารมณ์ดีๆ เข้าไปในจิตของเฮาละ อย่างน้อยก็คือให้โอกาสกับจิตตั๋วเอง นะ ปล่อยวางกับจิตของตั๋วเอง เยียะหื้อเฮาเบาบางลงไป นะ แต่ก๋านให้ทานเนี่ย เฮาจะต้องหื้ออย่างมีสติ หื้ออย่างระมัดระวัง หื้อความละเอียดอ่อน ความละมุนละไม นะ คนเฒ่าคนแก่เฮาในยุคก่อนๆ นะ โอ้ เปิ้นจะหื้อทานนะ เปิ้นเทิดทูนทานของเปิ้นอย่างดีนะ นึ่งข้าวใหม่ๆ ใส่บาตร เยียะกับข้าวใหม่ใส่บาตร โอ้ วันนี้เฮาเยียะกับข้าวใหม่เลย ตุ๊เจ้าได้กิ๋นก่อนพ่อง อานิสงส์ตรงเนี้ย คือเฮาได้ทานด้วยความปลื้มใจ๋ ทำอย่างด้วยความปีติใจ๋ แล้วเปิ้นได้กิ๋นก่อน เพราะฉะนั้นเนี่ย ในยุคสมัยคนเฒ่าคนแก่นะ เปิ้นมีหยังเปิ้นจะหื้อตุ๊เจ้าก่อน ปลูกเก๊าไม้ต้นแรก ปลูกผลไม้ เอาไปถวายตุ๊เจ้าก่อน จิตเฮามีปีติ มันเกิดมงคล มันเกิดมงคล ความเป๋นมงคลมันเกิดปุ๊บเนี่ย มันก็เยียะหื้อเกิดความเป๋นสีมันเกิดในจิตของเฮา เนี่ย มันเป๋นมงคล จิตเฮาก็ไปผูกพันกับสิ่งต้นไม้ตี้เฮาปลูกนั่นน่ะ นะ ถามว่าต้นไม้มีจิตวิญญาณ มี แต่เฮาบ่สามารถจะสัมผัสได้ นะ จิตวิญญาณของมัน ตราบใดอะหยังก็ต๋ามตี้มันมีชีวิต มันจะมีวิญญาณเป๋นของมัน มีความรู้สึก นะ ถ้าเฮาจะฮู้ว่าต้นไม้มีจิตวิญญาณ ก็เฮาลองสังเกต พอเวลามันเหี่ยวแห้งเนี่ย เฮาน้ำหดไป ใบมันก็เปล่งปลั่งขึ้นมา นั่นแหละมีจิต แต่ถ้าเฮาปล่อยไปมันก็ต๋าย มันไม่ได้กิ๋นน้ำเนี่ย มันแห้ง มันอยู่ก๋างแดด นะ อันนี้เปิ้นฮ้องว่า นะ ก๋านให้ทาน มันมีผลของมันอยู่แล้วนะ ศรัทธาญาติโยมตังหลาย เนี่ย เฮาทำไป ทำไป แต่เฮาอย่าย่อท้อในสิ่งตี้เฮาทำ แต่เฮาทำ ต้องทำด้วยความปล่อยวาง ทำด้วยเกิดปีติขึ้นมา ผลมันจะเกิดกับตั๋วเฮา โดยตี้เฮาบ่ฮู้ตั๋ว หนึ่ง ความเป๋นเดชอำนาจวาสนาต่างๆ ความแคล้วคลาดปลอดภัย ความเป๋นโชคลาภ มันจะเกิดขึ้นต๋ามมา มันขึ้นอยู่กับพลังภายในของเฮา ถ้าพลังภายในของเฮาดีปุ๊บเนี่ย มันก็ส่งไปได้ ปรารถนาสิ่งไหนก็ได้สมใจ๋ปรารถนา เนี่ย บ่เจื้อเฮาก็ลองทำดู ในอดีตกาลมี แม้แต่ขุนพันธ์บริพัตรน่ะ เปิ้นเป๋นคนบ้านบ่ดาย ยังมีคาถาอาคม นะ ในสมัยพุทธกาล พระเจ้าอโศกะ พระเจ้าปเสนทิโกศลกะ นั่งตางในได้ นะ นางวิสาขากะ อนาถบิณฑิกาเศรษฐีกะ มิคลเศรษฐีกะ ได้หมด นะ ศรัทธา ขึ้นอยู่กับบารมี บารมีก็คือก๋านเติมเต็ม นะ ก๋านเติมเต็มหื้อจิตของเฮาคือหยัง ทำปีติให้เกิดให้มากให้ได้ บางคนเฮาก็ใส่บาตรหื้อตานเป๋นพื้นฐาน ศีลทานภาวนา ในตี้สุดศีลสมาธิปัญญา ศีลสมาธิปัญญามันมาหยัง มันมาจาก มันจะเยียะหื้อฌานเฮาเกิด พอฌานเฮาเกิดกระแสมันเริ่มจะวิบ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  เฮาก็ส่งกระแสจิตไป เนี่ย พลังภายในเฮามีนะ ส่งไปปุ๊บกระแสจิตเฮาดีปุ๊บ เนี่ย ก๋านดลบันดาล ก๋านตั้งจิตเจตนาต่างๆ มันย่อมจะเกิดผลต๋ามเป้าหมายตี้ชัดเจน นะ อันเนี้ยคือเฮาสร้างไป นะ อย่างคนเฒ่าคนแก่ปุ๊บ บางผู้บางท่านเนี่ย เฮาหันปุ๊บ โอ้ ยายน่าฮัก น่าเคารพเลื่อมใส น่ากราบไหว้ น่า บูชาเป๋นปูชนียบุคคล เพราะบารมีของเปิ้นมี คนเฒ่าคนแก่เฮาตี้มีบารมีอยู่เนี่ย ลูกหลานตานเต้าเคารพนับถือเจื้อฟัง โดยตี้เปิ้นบ่ฮ้ายบ่ด้าน เนี่ย เจื้อฟังกั๋น ถ้าป้อแม่เนี่ย ครูบาอาจ๋ารย์ คนเฒ่าคนแก่เฮามีบารมี ก๋านเสริมบารมีของตั๋วเก่าหื้อละอ่อนเคารพนับถือคือ นึ่ง ก๋านสร้างพลังภายใน เนี่ย คนเปิ้นบอกว่างามนอกกับงามใน นะ หน้านอกบอกความงาม หน้าในบอกความดี ความดีตรงนั้นน่ะเป๋นยอดของป๋ายเตียน ตี้มันเปล่งแสงขึ้นมา ความดีคือหยัง ความดีก็คือกุศล กุศลคือหยัง ก็คือก๋านสร้างประโยชน์ ประโยชน์กับตนเอง ประโยชน์ของสังคม พระพุทธเจ้าจึงตรัสบอกว่า มนุษย์คนเฮาเกิดมาเพื่อหยัง เพื่อสร้างประโยชน์ นะ สร้างประโยชน์คือหยัง คือสร้างประโยชน์ในความดี ถ้าเฮาสร้างความดี เฮาจะมีความสุข บ่เดือดเนื้อร้อนใจ๋ บ่เดือดเนื้อเดือดร้อนกับใผ ก๋านสร้างความดีแบบไหน สร้างความดีแบบอยู่ในศีล สร้างความดีแบบอยู่ในทาน สร้างความดีแบบอยู่ในภาวนา ถ้าเฮาสร้างความดีแบบในศีลในทานในภาวนา แสดงว่าเฮาสะอาด เฮาสว่าง เฮาสงบ อยู่ในจิตในใจ๋ของเฮานั่นเอง คณะศรัทธาญาติโยม สะอาดสว่างสงบ สะอาดก๋ายสะอาดใจ๋ นะ เจริญวัยเจริญสุข นะ สว่าง นะ สว่าง สว่างใจ๋ สว่างก๋าย ฮู้จักใจ๋กว้าง ฮู้จักปล่อยวาง ฮู้จักปลงได้ มาจากทาน สุดท้ายสงบ ตั้งสติ มีสติให้ได้ สติระลึกได้ สัมปชัญญะความฮู้ตั๋ว เปิ้นฮ้องว่าสงบ นะ แล้วเฮาจะมีปัญญา เติมธรรมะเข้าไปใส่ปัญญา เพื่อให้เกิดแสงสว่างในทางปัญญา สามารถต่อสู้กับสิ่งต่างๆ โดยเฉพาะปัญหาในยุคปัจจุบัน นะ เฮาก็จะมีภูมิต้านทานในเชิงธรรมะ อย่างชีวิตเฮาเนี่ย อยู่ได้สุขสบายในเชิงธรรมะ ในวิถีธรรม วิถีไทย วิถีพุทธนั่นเอง นะ เหลือบไปดูเวลา เวลาหมดเนี่ย คณะศรัทธาญาติโยมตังหลาย เหลือเวลา 5 นาที นะ ตี้จะ อันนี้จะอู้จะจ๋าทักทายกับคณะศรัทธาญาติโยมตังหลาย ตี้ได้มาร่วมรับฟังรายการธรรมะยามเจ๊า ในช่วงต๋อนเจ๊านี้นะฮะ หลายผู้หลายท่านตี้เข้ามาสร้างบารมีธรรมร่วมกั๋นในช่วงต๋อนเจ๊านี้นะฮะ ก็ขอเจริญพรอนุโมทนาบุญกับคณะศรัทธาญาติโยมตี้ได้มาสร้างบารมีธรรมร่วมกั๋น ในก๋านฟังธรรมะยามเจ๊าตาง สทร ลำปาง FM 97 เมกะเฮิรตซ์ ในวันนี้ ขอบุญกุศลในก๋านฟังธรรมส่งเสริมบารมีกับคณะศรัทธาญาติโยมหลาย มีฉัพพรรณรังสีนะ มีความเป๋นสิริมงคลหื้อกับคณะศรัทธาญาติโยมหลาย บ่ว่าจะเป๋นคุณโยมสรวุฒิ คุณโยมลาวัลย์ โยมมนต์ชนก คุณโยมลาศิลป์ เจียมสุริ คุณโยมแม่อำไพ คุณโยมโชคดีมีความสุข คุณโยมแสงเดือน คุณโยมแม่เพ็ญศรีโตย และคุณโยมแดงหวาน คุณโยมลา คุณโยมสมพร คุณโยมแม่ศรีพันธ์ คุณโยมพิไลรัตน์ คุณโยมจันทา คุณโยมนพดล คุณโยมนพรัตน์โตย คุณโยมฟองคำ คุณโยมอุไรวรรณ คุณโยมปานอม คุณโยมมิชิโกะโตย นะ แล้วก็คุณโยมกัญญา คุณโยมเอราวัณ นะ คุณโยมนวลศรี แล้วก็คุณโยมอุศรี คุณโยมคำมวล คุณโยมจันทร์คำ นะ คุณโยมสุภาวดี คุณโยมธนชา คุณโยมสง่าโตย นะ คุณโยมเพ็ญ คุณโยมคนไกลบ้าน คุณโยมจันทร์จันทร์ นะ โยมทีบาบิลอนโตย ตี้เข้ามาร่วมสร้างบารมีธรรมร่วมกั๋น นะ ในรายการธรรมะยามเจ๊า คุณโยมทีบาบิลอน คุณโยมชุสมร นะ คุณโยมคนไกลบ้าน สถานีวิทยุ สวท ลำปางเฮาโตย คุณโยมธนชา คุณโยมสง่า คุณโยมสุภาวดี คุณโยมจันทร์คำ คุณโยมคำมวล คุณโยมอุศรี คุณโยมแม่นวลศรี คุณโยมนวลศรี นะ คุณโยมแม่วินิตโตย คุณโยมเอราวัณ คุณโยมปานอม คุณโยมมะลิ นะ คุณโยมบุญเที่ยง คุณโยมฟองคำ คุณโยมนพดล คุณโยมพิไลรัตน์ คุณโยมลา นะ คุณโยมแดงหวาน คุณโยมเพ็ญศรี คุณโยมแสงเดือน คุณโยมโชคดีมีความสุข คุณโยมออม นะ แล้วก็คุณโยมมนต์ชนกโตย นะ คุณโยมสรวุฒิ คุณโยมลาวัลย์ นะ แล้วก็คุณโยมนวลศรี นะ ตุ๊ปีติคามโนภิกขุ ตุ๊ปีอภินันโทภิกขุ พระครูพิทักษ์วริยาน พระครูวิจารณ์วรการโตย นะ ท่านพระครูโสภณ วัดสอนหนองบงโตย ตุ๊เจ้าธรรมดาตังเสริมงาม ตี้ฟังรายการธรรมะยามเจ๊า พระครูพรธรรมชัยโตย นะ ตี้ฟังรายการธรรมะยาม ช่วงนี้บ่ได้ติดต่อกั๋นในเรื่องไปรษณียบัตรนะ แล้วก็ต๋าหมูลบ้านไร่ศิลาทองโตย ต๋าเหลย ป้าติ๋ม ตังบ้านก๋ำแปงเมืองเฮาโตย ตี้ฟังรายการธรรมะยามเจ๊า คุณแม่สลวย ตังบ้านคัทยา ตังนากวม สถานีรถไฟโตย คุณแม่สุรี ตังบ้านตงหัวจ้างโตย ตี้ฟังรายการธรรมะยามเจ๊า ในช่วงต๋อนเจ๊านี้นะ หลายผู้หลายท่าน ป้านันทวดีโตย นะ คณะศรัทธาญาติโยมตังแม่ทะโตยนะ ตังบ้านน้ำโจ้ ตังบ้านป่าตันนะ ตี้ฟังรายการธรรมะยาม ตังบ้านสาดบ้านต่อโตยนะ คุณแม่ปิ่นเพชร ตังบ้านบ่อนหินแก้วโตยนะ วันนี้เวลาหมด หมดเวลานะ อาตมาภาพขอเจริญพรลากับคณะศรัทธาญาติโยมเอาไว้แต่เนี่ย คุณโยมแม่ประนอมโตยนะ ตี้ฟังรายการธรรมะยามเจ๊าอยู่ อาตมาภาพพระครูวิบูลย์ ปริยัติยากร พร้อมกับช่างแหลมเพชร นันทแสง ควบคุมภาพ ควบคุมเสียง ขอเจริญพรลากับคณะศรัทธาญาติโยม เอาไว้แต่เพียงนี้ โอกาสหน้าก่อยมาปะกั๋นใหม่ ขอความสุขความเจริญจงมีแด่คณะศรัทธาญาติโยม และขอหื้อคณะศรัทธาญาติโยมกู้คู่คน จงมีแต่ความสุขความเจริญ มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกผู้ทุกคน วันนี้ก็ขออาตมาภาพพระครูวิบูลย์ ปริยัติยากร พร้อมกับช่างแหลมเพชร นันทแสง ก็ขอเจริญพรลาด้วยเวลาแต่เพียงนี้ โอกาสหน้าก่อยมาปะกั๋นใหม่ วันนี้ก็ขอเจริญพร